నీ ప్రేమ గాలి నాకు తగిలింది, నా మనసు మారి నిన్ను చూశాను, ఆనందముతో ఆరాధిస్తాను, ఆరాధ్యుడా సంతోషముతో స్తుతి చెల్లిస్తాను, సజీవుడా. ఏంది ఎప్పటి వల్లే మన జాషువా డానియల్ బ్రదర్ ఇంకా ఉత్సాహంగా కనిపిస్తున్నాడు అని అనుకుంటున్నారా? అవునండి, ఇప్పుడు మీరు చూడబోయే పాటను మీరు విని ఆలోచన చేస్తే మీరు కూడా దేవుని యొక్క ప్రేమకు, త్యాగానికి, సేవకు, ఆయన క్షమాగుణానికి మీరు చాలా మురిసిపోయి ముచ్చటపడి దేవునికి ఇంకా దగ్గర అవుతారు. దేవుని మహాకృపతో ఎన్నిక లేని నా ద్వారా మరి దేవుడు కొన్ని పాటలు రాయించాడు. అందులో 2 పాటలు కార్యరూపం దాల్చాయి. నిన్నటి దినాన పునర్జన్మ అనే పాటను మీరందరూ విని చూశారు. మరొక 2వ పాట, ఇప్పుడు నేను పాడిన పాటను మీరు చూడబోతున్నారు. మీ వంతుగా నా గురించి ప్రార్థన చేయండి. ఇంకా అనేకమైన పాటలు ఉన్నాయి, అవి కూడా త్వరగా వెలుగులోకి రావడానికి కృప చూపించే విధంగా మీ వంతుగా ప్రార్థన చేయాలని, మీరు కూడా ఈ ఆనందాన్ని పొందాలని నేను ప్రేమతో కోరుకుంటూ, ఇంకెందుకు ఆలస్యం, ఈ పాటను మొదటి నుండి చివరి వరకు చూడాలని యేసు ప్రభు పేరట మిమ్మల్ని ఆహ్వానిస్తూ తెలియజేస్తున్నాను. పరలోక తండ్రి, నీకే నా వందనం. నీ త్యాగం లోక కళ్యాణం, కళ్యాణం కనుల విందు. రమణీయమైన నీ రాజ్యమందు, కమనీయమైన పెళ్లి విందు. తండ్రి, పరలోక తండ్రి, నీకే నా వందనం. మనిషిగా పుట్టి లోకాన్ని చుట్టి, పాపులను పట్టి ప్రేమ చూపావు. మనిషిగా పుట్టి లోకాన్ని చుట్టి, పాపులను పట్టి ప్రేమ చూపావు. నీ ప్రేమ గాలి నాకు తగిలింది, నా మనసు మారి నిన్ను చూశాను. నీ ప్రేమ గాలి నాకు తగిలింది, నా మనసు మారి నిన్ను చూశాను. ఆనందముతో ఆరాధిస్తాను, ఆరాధ్యుడా సంతోషముతో స్తుతి చెల్లిస్తాను. సజీవుడా ఆనందముతో ఆరాధిస్తాను, ఆరాధ్యుడా సంతోషముతో స్తుతి చెల్లిస్తాను. సజీవుడా తండ్రి,
పరలోక తండ్రి, నీకే నా వందనం. రుధిరాన్ని పెట్టి నాకు వెలకట్టి, నా చేయి పట్టి సొత్తు అన్నావు. రుధిరాన్ని పెట్టి నాకు వెలకట్టి, నా చేయి పట్టి సొత్తు అన్నావు. నీ సొత్తుగానే ఈ లోకంలో ఆత్మల భారం కలిగి ఉంటాను. ఈ సొత్తుగానే ఈ లోకంలో ఆత్మల భారం కలిగి ఉంటాను. దీవించి ఆశీర్వాదించు యేసయ్యా, అభిషేకించి నన్ను పంపించు మెస్సయ్యా. దీవించి ఆశీర్వాదించు యేసయ్యా, అభిషేకించి నన్ను పంపించు మెస్సయ్యా. తండ్రి, పరలోక తండ్రి, నీకే నా వందనం. శ్రమలనే పెట్టి నా వెన్ను తట్టి, సాతాన్ని నెట్టి యుద్ధమన్నావు. శ్రమలనే పెట్టి నా వెన్ను తట్టి, సాతాన్ని నెట్టి యుద్ధమన్నావు. నీ యుద్ధాత్మే గెలుపునిస్తుంది, అపవాది తంత్రం ఓడిపోతుంది. నీ యుద్ధాత్మే గెలుపునిస్తుంది, అపవాది తంత్రం ఓడిపోతుంది. దావీదు వలె నాట్యము చేస్తాను, దయామయ హోసన్నా జయమే అంటాను. మృత్యుంజయ, దావీదు వలె నాట్యము చేస్తాను, దయామయ హోసన్నా జయమే అంటాను. మృత్యుంజయ. తండ్రి, పరలోక తండ్రి, నీకే నా వందనం. నీ త్యాగం లోక కళ్యాణం, కళ్యాణం కనుల విందు. రమణీయమైన నీ రాజ్యమందు, కమనీయమైన పెళ్లి విందు. తండ్రి, పరలోక తండ్రి, నీకే నా వందనం.